Hyderabad Kukatpally asbestos కాలనీలో ఉదయం స్వల్పంగా భూమి కంపించింది. పెద్ద శబ్దంతో భూమి 2 సెకండ్ల పాటు కంపించిందని తెలిపారు. భూమి కంపించడంతో ఇంట్లోని వారు భయంతో రోడ్ల మీదకు వచ్చారు. మార్నింగ్ పొద్దున్న 9:45కి పెద్ద శబ్దం రావడం జరిగింది. మేమందరం భయప్రాంతులై బయటకు వచ్చి ఇక్కడ ఉన్న బస్తీ వాసులు కూడా అందరికీ వచ్చి బిల్డింగ్ పైన ఏమో పడిందేమో శబ్దం అని చూస్తుండగా ఒకేసారి అంత పెద్ద శబ్దం రావడం 2 నిమిషాలతో పాటు ఇంత పెద్ద సౌండ్ రావడం చాలా భయంకరంగా ఉంది. ఇది అధికారులు కొంచెం ఇది చూసి ఇది ఏందో కొంచెం చూడాలని ప్రాధాయపడి. నేను ఆస్బెస్టస్ కాలనీ రోడ్ నెంబర్ 2 నుంచి మాట్లాడుతున్నాను. ఈరోజు మార్నింగ్ 9:45కి భూమి షేక్ అవ్వడం జరిగింది. అది ఒక పెద్ద సౌండ్ అనేది రావడం జరిగింది. సో పబ్లిక్ అంతా బయటకు వచ్చి భయపడి బయటకు రావడం జరిగింది. సో నేను రిక్వెస్ట్ చేస్తున్నాను, ఈ సౌండ్ అనేది మీరు అది క్లారిఫై చేసుకొని వెంటనే అది ఏంటి అనేది క్లారిటీ ఇవ్వాలని. గతం కూడా ఇలాంటి ప్రాబ్లం జరిగింది. సో దాని కారణం వల్ల భయపడుతున్నాము.